హాయ్ ఫ్రెండ్స్, నేను మీ సందీప్. ఇది ఫ్రెండ్స్, నేను ఒక వైఫై కనెక్టర్ అనేసి కొన్నాను ఫ్రెండ్స్. చూడండి, మీ ముందుంది. ఇది నేను 300కి షాప్లో పర్చేస్ చేశాను ఫ్రెండ్స్. అండ్ ఈరోజు నేను దీన్ని అన్బాక్సింగ్ అండ్ ఇన్స్టాలేషన్ మీకు చూపిస్తాను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇదైతే నానో అడాప్టర్ WPS సాఫ్ట్ APWFI ఉంది ఫ్రెండ్స్. చాలా స్పీడ్ అయితే ఉంది ఫ్రెండ్స్. 2.G హై స్పీడ్ ఇన్ఫ్రాక్స్ ఉంది ఫ్రెండ్స్. అండ్ బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంది ఫ్రెండ్స్. 64 అండ్ 128 బిట్కి సపోర్ట్ చేస్తుంది ఫ్రెండ్స్. అండ్ ఇది మనం ల్యాప్టాప్కి, కంప్యూటర్కి, రోటర్కి, ఇలా కంప్యూటర్కి, ల్యాప్టాప్కి యూజ్ చేసుకోవచ్చు ఫ్రెండ్స్. ల్యాప్టాప్లో ఆటోమేటిక్గా వైఫై ఆప్షన్ ఉంటుంది, మనకు కంప్యూటర్లో ఉండదు కాబట్టి నేను తీసుకున్నాను ఫ్రెండ్స్. నాదైతే HP సిస్టమ్ ఫ్రెండ్స్. నేను చూపిస్తాను ఫ్రెండ్స్ ఎలా ఇన్స్టాల్ చేయాలో. ఫస్ట్గా మేము ఓపెన్ చేస్తే ఫ్రెండ్స్, నేను వన్ హ్యాండ్తో ఓపెన్ చేస్తాను ఫ్రెండ్స్, ఏమనుకోకండి. ఇక్కడ చూస్తే దీంట్లో మీకు ఒక CD ఉంటుంది ఫ్రెండ్స్. ఈ సీడీని మీరు CD డ్రైవ్లో వేసేయాలి ఫ్రెండ్స్. అండ్ అక్కడ చిప్ ఉంది కదా ఫ్రెండ్స్, దాని మీద ముందుగా మీ CDని ఫ్రెండ్స్ ఫస్ట్గా CD డ్రైవ్లో వేసేయండి. అండ్ లేదంటే ఏదైనా ఫ్రెండ్స్, నేను ఫస్ట్ ముందుగా అయితే చిప్ని నా CPUకి ఇన్సర్ట్ చేస్తాను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇక్కడ వైఫై ఆప్షన్ అనేది లేదు ఫ్రెండ్స్. చూడండి, లేదు కదా. ఇప్పుడు చూడండి ఫ్రెండ్స్, మీకు చూపిస్తాను. ఫస్ట్ అయితే నేను చిప్ని ఇన్సర్ట్ చేస్తాను ఫ్రెండ్స్, మినీ అడాప్టర్. అండ్ నెక్స్ట్ స్టెప్ వచ్చేసి ఏదైతే CD డ్రైవ్ మనకి వచ్చిందో దాన్ని ఫస్ట్ ఆఫ్ ఆల్ CD డ్రైవ్లో ఇన్స్టాల్ చేయాలి ఫ్రెండ్స్. చూడండి, CD డ్రైవ్లో చూడండి, చాలా కొత్తది ఫ్రెండ్స్ ఇది. నేనైతే దీన్ని CD డ్రైవ్లో ఇన్స్టాల్ చేస్తున్నాను. మీరు ఇలా CD డ్రైవ్లో ఇన్స్టాల్ చేయాలి ఫ్రెండ్స్. నేను చేస్తే ఆటోమేటిక్గా అది లోడ్ అయిపోతుంది ఫ్రెండ్స్. మీ సిస్టమ్ చూపిస్తుంది CD డ్రైవ్ వచ్చేసింది అనేసి. ఇప్పుడు మీరు మై కంప్యూటర్లోకి వెళ్ళండి ఫ్రెండ్స్. మీకు ఇక్కడ చూసినట్లయితే ఇక్కడ చూడండి ఫ్రెండ్స్, CD డ్రైవ్ అని వచ్చేసింది కదా ఫ్రెండ్స్. దాని మీద రైట్ క్లిక్ చేయాలి ఫ్రెండ్స్. 145 MB ఉంది ఫ్రెండ్స్. ఇదైతే దాంట్లో ఫ్రీ స్పేస్ కూడా ఉంది, 0 ఫ్రీ అని ఉంది. ఇన్స్టాల్ అండ్ రన్ అనేసి క్లిక్ చేయండి ఫ్రెండ్స్. ఇలా క్లిక్ చేసిన పని అయితే మీ సిస్టంలో అయితే వైఫై కంట్రోల్ అనేది ఇన్స్టాల్ అయిపోయింది ఫ్రెండ్స్. ఆఫ్టర్ ఇన్స్టాల్ ఫ్రెండ్స్, నేనైతే ఇన్స్టాల్ చేశాను. చాలా ఈజీగా ఉంటుంది, మీరు కూడా చేయొచ్చు ఫ్రెండ్స్. ఆఫ్టర్ ఇన్స్టాల్ చూడండి ఫ్రెండ్స్, కింద నాకు వైఫై ఆప్షన్ వచ్చేసింది ఫ్రెండ్స్. నేనైతే నా వైఫైని ఆల్రెడీ కనెక్ట్ కూడా అయిపోయింది ఫ్రెండ్స్, ఎందుకంటే నా వైఫైకి పాస్వర్డ్ లేదు. చూడండి, డైరెక్ట్గా కనెక్ట్ అయింది ఫ్రెండ్స్. ఇలా ఫ్రెండ్స్ మీ సిస్టంలో వైఫై ఆప్షన్ ఇన్స్టాల్ చేసుకోవచ్చు. 300 పెడితే చాలు ఫ్రెండ్స్. ఇది దాదాపు 150 Mbps స్పీడ్నే లాగుతుంది ఫ్రెండ్స్. చాలా స్పీడ్గా ఉంది. 300కే మనకి ఆన్లైన్లో అవైలబుల్ ఉంది, కానీ నేను షాప్లో అయితే పర్చేస్ చేశాను ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, దిస్ యువర్ సందీప్ ఛానల్. మీకు ఇష్టం అయితే లైక్ చేయండి ఫ్రెండ్స్. ప్లీజ్ డోంట్ మిస్ యువర్ వీడియోస్ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.